내게만 느껴지던 눈빛이 이제는 익숙하단 듯이 웃음 짓지. 그쪽으로 걸어가기만 하면 되라고 친구들은 계속해서 날 부추기지만 아직은 무거운 구두에 뒤꿈 차라리 벗어버리고 싶은 이 밤의 끝. 손을 내밀어줬으면 해 맨발로 너에게 뛰어갈 수 있게끔. 복잡하기만 한 하루에 매 시간 머리를 굴리지만 난 해 지금에서야 깨달은 건데 결국 다 버려지고 너만 남아. Yeah. 지난 봄에는 널 우연히 봤고 더 이상은 우연이 아니었으면 해 스치기만 했던 너의 손을 잡고 어떤 길이라도 같이 걸었으면 해. 내가 뒤로 떨어져서 걷더라도 단지 이 목소리를 들어줬으면 좋겠어. 연화에게 매맞는 널 내 것이라고 했을 때 이미 그때부터 넌 내 사람이었다. 넌 있는 그대로의 날 봤어. 설명도 변명도 필요 없었다. 날 두려워한다는 말? 안 믿어. 넌 내 유일한 직이니까. 그래서 아무것도 미안하지 않다. 입을 맞춘 것도 맘대로 끌고 와도 그리고 다른 사내를 마음에 품지 말라고 협박을 해도 미안하지 않아. 받아. 이런 거 하나쯤은 주고 싶었어. 전 황자님을 돕고 싶었을 뿐이지 마음을 달라고 한 적은 없습니다. 나한테서 도망쳐봐 그럼. 하기 싫으면 버려도 돼. 예전에 지금보다 많이 어렸을 때 오랜만에 어머니께 인사를 드리러 간 적이 있어. 어머니께서는 정희한테 무릎베기를 해주시곤 옛날 얘기를 들려주셨고 정희가 없어졌으면 좋겠다고 생각했다. 그 자리가 내 거이길 바랬어. 어머니께선 그런 내 얼굴을 보시곤 얼른 정의를 감추셨지. 내가 형제를 잡을 놈인 걸 이미 아셨나. 원래 동생분 애들이 그런 말 자주 합니다. 저도 그랬어요. 동생 저거 없어졌으면 좋겠다. 저거 왜 나와가지고 내 속만 썩이냐. 넌 날 포기하게 만들려는 거냐? 아님 계속 너만 보게 하고 싶은 거냐? 예? 너한테만 가져가면
내가 가진 모든 문제들이 가벼워져. 그러니 어떻게 널 안 보고 살아? 나한테 오지 않을 거면 희망을 갖게 하지도 마. 나한텐 고문이다. 허락받고 하신다지 않았습니까? 해도 돼? 안 됩니다. 안 한대놓고 또 하려고 그랬죠? 안 한다, 안 해. 너 이러다가 폐하께서 늙은 호족한테 작은 부인으로 보내신다? 절대 그럴 리 없습니다. 폐하께서 저를 얼마나 총애하시는데요? 잘난 척은... 立即搜寻四季线上。